สำบายดีพี่น้องป้องกบแล้วก็ป้องปาย ตอนนี้ข้อยก็กลับมาฮอดเมืองไทย แต่ว่าคลิปในเวียงจันทน์บ่ทันเบิด ก็เลยเอามาเปิดสู่พี่น้องนั่นได้เบิ่ง วัดพระธาตุหลวงเวียงจันทน์ตำนานแต่เหิงๆ ยังมีให้เบิ่งหลายหลาก นั่นก็คือพระอยากนอน One Sleeping Big Size ให้ขอพร สาธุเด้อ สามโตตรงๆ แน่เด้อจ้า ย่างต่อมาก็สิเป็นศาลาประดับประดาด้วยลวดลาย แต่ว่าลายอิหยังทางข้อยนั่นก็บ่ฮู้ เบิ่งเอาเองโลดเด้อสู คันไผฮู้ก็บอกข้อยนำแน่ แต่ว่างดงามแท้ๆ สมเพิ่นซา สมเพิ่นลือ สมเพิ่นเฮ็ด สมเพิ่นสร้าง เอาไว้ให้เฮาเบิ่งอยู่ ย่างลู่ๆ มาทางพี้ เหลืองเออเฮ่อ ใต้ฮ่มโพธิ์ พระพุทธรูปเด้อจ้า อย่าคิดว่าเห็ดละโงก แดดมันฮ้อนเพิ่นก็เลยมาเซาฮ่ม อย่าว่าแต่เพิ่นฮ้อน ข้อยก็ฮ้อน ก็สิเป็นลมคือกัน ดวงตะวัน ดวงตะเว็นเจ้าข้า น้ำแข็งใสสักแก้วไหม ข้อยสิซื้อให้จัก 20 แก้ว แล้วก็เลยย่างไวๆ เข้ามาพักกายอยู่ในโบสถ์ นั่งตดหมดอยู่นี่ นั่นก็คือผัวฉัน อธิษฐานอิหยังล่ะเฒ่า เว้าสู่ฟังแม่นได้บ่ ขอพรเพิ่นอยู่บ่ หรือแม่นเจ้าเว้าพื้นคนสู่เพิ่นฟัง ผัวข้อยก็เว้าพื้นคนเก่งๆ เด้พี่น้อง ฉันว่าแม่นฉันยืนหนึ่งแล้ว แต่ว่าลาวน่ะยืนหนึ่งยิ่งกว่าฉัน คลิปนี้ก็สิฝากไว้ส่ำนี้ล่ะเนาะ มื้ออื่นจั่งมาพ้อกันใหม่ สุขสำบายดีพี่น้องทั้งฝั่งไทยแล้วก็ฝั่งลาว